แห่งนี้ และในวันเวลาเดียวกั๋นนี้ ปบปะกั๋น เป๋นปกิณกะแห่งธรรมะ หลายรสหลายเรื่องหลายราว นำมาอู้มาจ๋ากั๋นแบบปื๊นๆ ฟังแบบสบายสบาย ทุกครั้งนั้นก่อนจะได้อู้จ๋าเรื่องอะหยังออกไป เฮาจะมีก๋านไหว้พระ โดยเฮาเป๋นชาวพุทธ เฮาก็ตื่นอยู่เสมอ เบิกบานอยู่เสมอ เฮาจะต้องไหว้พระ นึกเถิงพระพุทธเจ้า นึกเถิงพระธรรมคำสอนตี้ปฏิบัติ นึกเถิงพระสงฆ์องค์เจ้าทั้งสมมุติสงฆ์และพระอริยสงฆ์ ต่อจากนั้นก็จะได้สวดพุทธมนต์ เพื่อเป๋นก๋านถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภาต่อไป อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโตโลกะวิทู อนุตตะโรปุริสะธัมมะสาระถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะโท ปะปะคะโห ทุสสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัต ตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุขินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุขินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมะทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อะภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะ ตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต โดยพุทธคุณ ธรรมคุณ สังฆคุณ บทสวดโพชฌังคะปริตรอันศักดิ์สิทธิ์นี้ ขอตั้งจิตอธิษฐานถวายเป็นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์ได้ทรงหายจากอาการพระประชวร มีสุขภาพกายสมบูรณ์ ใจสมบูรณ์ดุจดั้งเดิม ขอพระองค์ท่านนั้น จงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งยิ่งขึ้นไป อาตมาขอถวายพระพร กรมอุตุได้ประกาศว่า ลมหนาวเริ่มเข้ามาแล้ว ก็พยายามฮักษาตั๋วไว้หื้อดี เปลี่ยนฤดูเมื่อไหร่คนไม่สบายเมื่อนั้น เป๋นหวัดเป๋นไอเป๋นจามเนาะ อย่างตุ๊เจ้าหนองตองเนี่ยเกยผ่านมา ฝนก็ยังมีอยู่ แต่นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน ตำบลหนองตองและใก้เคียงเหนือใต้ตกออก บ่มีรายงานฝนตกเน่อ ป้อออกแม่ออก ลมก็บ่แฮง อยู่ปกติ อากาศยังอบอ้าว 24 องศา แต่มาปัจจุบันนี้ก็ 18 องศา ต๋อนเจ๊าบ่าเดี่ยวเนี่ย กิ๋นข้าวงายแล้วตะวา กิ๋นข้าวตอนตะวา จ๋นเมื่อค่ำเมื่อคืน ตะวานี้ตุ๊เจ้าบ่ได้ออกไปไหน เอาเว้ย อยู่กับวัด ก๋ายนั่งก็นอนพักผ่อน นั่งเตสน์ธรรมพ่อง อ่านหนังสือพ่อง ปบปะญาติโยมพ่อง ตะวานี่นะ ตึงบ่ได้ไปไหน ชีพจรบ่ลงเท้า ชีพจรอยู่กับตี้กับตาง ศรัทธาก็ถามว่า จะมีงานกฐินเมื่อใดวัดหนองตอง วันตี้ 9 วันตี้ 9 วันตี้ 9 ขึ้น 9 ค่ำ วันตี้ 9 ขึ้น 9 ค่ำ เวลา 13 นาฬิกา คือบ่ายโมง จะทอดผ้ากฐิน ไปเป๋นเจ้าภาพก็ศรัทธาญาติโยมวัดหนองตองนั่นแหละ เป๋นกฐินสามัคคี ของธรรมกายเป๋นประจ๋ำทุกปี๋ มีญาติโยมสมทบอีก สิ่งสำคัญก็คือผ้ากฐิน ญาติโยมจะเป๋นผ้าไตรก็ได้ หรือผืนใดผืนนึ่งก็เป๋นกฐินได้ จีวรนึ่งผืนก็เป๋นกฐินได้ ผ้าห่มนึ่งผืนก็เป๋นกฐินได้ ผ้าสบงก็เป๋นกฐินได้ ฉะนั้นญาติโยมก็ตอดกฐิน วัดอาตมาก็มีตุ๊เจ้าห้าหกต๋น เณรก็หกองค์ ตุ๊ก็หก เณรก็หก ในวันตี้ 9 เน่อ ตี้จะเถิงบ่สักกี่วันข้างหน้าเนี่ย ระยะนี้ก็ทำบุญทอดผ้ากฐินกั๋นนัก วัดแต่ละวัดส่วนมากก็จะได้รับผ้ากฐิน แต่ก็ยังมีอีกหลายวัดหลายวา บ่ได้รับผ้ากฐิน ญาติโยมก็มักจะถามว่า ละตุ๊ วัดนั้นมันมีโตนสองโตน มันบ่ครบอะ อย่างเงี้ยใด เปิ้นก็อนุโลมปฏิโลมเนาะ นิมนต์ตุ๊เจ้าตี้อื่นมาเป๋นสงฆ์ได้ ขอมันได้ห้าโตนเต๊อะ แต่โตนครองผ้ากฐินนั้น ต้องเป๋นตุ๊เจ้าตี้อยู่จ๋ำพรรษาวัดนั้นๆ โอ้ บางวัดเปิ้นได้เงินหลายล้าน บางตี้ตี้เปิ้นเป๋นข่าวได้เป๋น 70-80 ล้าน เป๋นร้อยกว่าล้าน โอ้ อันนั้นก็หน้าบุญของใผของมันกั๋นเนาะ ศรัทธาเปิ้นเกิดศรัทธาแรงกล้าลอ เปิ้นมีความเคารพนับถือตุ๊เจ้าต๋นนั้น เปิ้นก็ไปกิ๋นไปตานนักนะกะ ก็ไปต๋ามบุญบารมีของแต่ละต๋นแต่ละองค์มันเหมือนกั๋น ตุ๊เจ้าหนุ่มตุ๊เจ้าน้อยก็มีบารมี ตุ๊เจ้าเฒ่าแก่ก็มีบารมี แต่มันแตกต่างกั๋น มันเป๋นเรื่องของแต่ละบุคคล ป้อแม่ปี้น้องญาติโยม เฮาได้อู้เถิงเรื่องตางสู่นิพพาน นอกจากเฮามีก๋านรักษาศีล มีสมาธิ มีปัญญา ก๋านหื้อตาน เป๋นก๋านชำระจิตใจ๋หื้อหมดใสสะอาด เปิ้นเรียกว่าตางเดินเข้าสู่นิพพาน ก็คือมรรคมีองค์แปด มรรคะแปลว่าหนตาง มีแปดเส้นแปดตาง แต่มีตางแยกนัก สัมมาทิฏฐิ สัมมาคือความหันชอบ ทิฏฐิคือความหัน ก็คือความหันชอบ หรือปัญญาอันหันชอบ ฉะนั้นญาติโยม ตั๋วเนี้ยเป๋นตั๋วตี้สำคัญเป๋นเบื้องต้น คนเฮาถ้าจิตใจ๋เป๋นมิจฉาทิฏฐินะ มันก็จะมาในตางนี้บ่ได้ มีความเห็นผิด อย่างบางต้านบางคนเนี่ย มันต้องไปกราบไปไหว้มันนะ พุทธรูปอะ พระธาตุเจดีย์ ปฏิบัติกระทำก็เอาอะ โอ้ เฮาก็ยังมีป้อมีแม่เนาะ เฮาก็ยังมีครูบาอาจ๋ารย์ อย่างตึงวันเนี่ย บ่ว่าโยมและอาตมา เฮาก็มีฮูปป้อฮูปแม่ไว้เป๋นตี้ระลึกกึ๊ดตึง หาคุณงามความดี ตี้เปิ้นได้เลี้ยงดู ได้อบรมสั่งสอนมา ได้จี๊ได้แนะได้นำสิ่งดีๆ หื้อเฮา เฮาก็ยกมือไหว้ เฮาก็ต้องกราบ ทุกอย่างมันเป๋นอนุสรณ์ มันเป๋นตี้สิ่งตี้เฮานึก เป๋นพุทธานุสติ ได้นึกเถิงคุณของต้าน มันก็เป๋นกตัญญู ฮู้จักคุณ กตเวทิตา ทดแทนพระคุณ อย่างเฮาตังหลาย ถ้ามีความหันผิด มันจะเป๋นอกตัญญูไปได้ มันจะถือว่ามันบ่มีความหมาย ไปไหว้ไม้ ไปไหว้ดิน ไปไหว้อิฐ ไหว้หิน ไหว้สิ่งตี้เป๋นวัตถุ มันก็ควรไหว้ มันส่อเถิงจิตใจ๋ของบุคคลนั้น มีความอ่อนน้อม มีกตัญญูกตเวทิตา ตุ๊เจ้าตึงวันนี้ยืนตรงหน้ารูปอี่ป้ออี่แม่ ลูกป้อแม่ก็เก็บฮักษา ไร้สาระ ก็สุดแล้วแต่ใผจะนึก ใผจะกึ๊ด เพราะเฮาได้มีวันนี้ ก็เพราะป้อแม่เป๋นผู้สร้าง เฮาได้ศึกษาธรรมะ ได้ฮู้จักบาป ฮู้จักบุญ ก็เพราะองค์สมเด็จพระสัมมาสัมพุทธเจ้า เพราะเจ้าชายสิทธัตถะ เป๋นนักตี้เสียสละอันยิ่งใหญ่ ราชบัลลังก์ ทรัพย์สมบัติ ลูกเมีย สลัดทิ้ง ได้ออกบวช จ๋นได้ตรัสรู้เป๋นอนุตตรสัมมาสัมโพธิญาณ คือเป๋นพระสัพพัญญูพุทธเจ้า เมื่อเปิ้นตรัสรู้แล้ว เปิ้นก็ได้เอาธรรมเหล่านั้นน่ะ มาเตสน์เตสนา มาเผยแผ่ เฮาก็ยังได้อู้เถิงเรื่องพระธรรมกำสอน ในพระไตรปิฎก ในพระสูตร เรื่องอภิธรรม เรื่องพระวินัย มันเป๋นของใผล่ะ พระพุทธเจ้าทั้งนั้น ถ้าเฮาจะปฏิบัติ เอาบ่กราบบ่ไหว้ก็ดูกะไรหันน้อยเนาะ แต่เอาหันสารูป เอาก็ยกมือไหว้ อย่างน้อยได้สอนหื้อคนเนี่ยอ่อนน้อม ฮู้จักอันใดควร อันใดบ่ควร ก็ย้อนตี้เฮาตังหลายบ่ได้สอนหื้อละเอกละอ่อนเยาวชนเนี่ย ได้กราบไหว้สิ่งตี้ควรกราบไหว้ มันก็เลยบ่ไหว้ป้อบ่ไหว้แม่ บ่กราบป้อบ่กราบแม่ ถือว่าป้อแม่บ่มีพระคุณ เป๋นเรื่องความสนุกของเขาสองคนเลยเกิดออกมา เมื่อเกิดมาแล้วเขาต้องเลี้ยงดู เฮาต้องรับผิดชอบ นะ ลูกๆ ยุคปัจจุบันน่ะ ท่านตังหลาย ป้อบ่สบายเน่อ แม่มึงบ่สบายเน่อ ไปหาหมอเหียก้า มันบ่สนใจ๋ ป้อแม่ต๋ายมันก็บ่สนใจ๋ แต่เนี้ยยายก็บ่สนใจ๋ เพราะเฮาทำหื้อเยาวชน ทำหื้อคนเหินห่าง ออกจากสิ่งตี้ควรกราบควรไหว้ ควรทดแทนพระคุณ ทุกวันนี้ตุ๊เจ้ายอมรับว่า เฮาได้ศึกษาธรรมะ เฮาได้ปฏิบัติธรรมะกับพระพุทธเจ้า ฉะนั้น เฮาได้กราบได้ไหว้สารูปของพระพุทธองค์ ได้กราบได้ไหว้ป้อกับแม่ ผู้มีพระคุณตังหลาย บุคคลนั้นจะมีแต่ความเจริญก้าวหน้า เพราะเหตุใด เพราะเขาเป๋นคนดี มันมีคุณธรรม ลูกตี้ฟังกำสั่งกำสอนป้อแม่ เอาฟังกำสั่งกำสอนของพุทธเจ้าคือพระธรรม จริงก๋านปู๋จามีสอง อามิสปู๋จา ปู๋จาโดยอามิสสิ่งของ ดอกไม้ธูปเตียน วัตถุสิ่งของปัจจัยเงินทองต่างๆ นานา กึ๊ดสร้างอ้างแป๋งอันนั้นอันนี้ เฮาก็ต้องใจ๊สิ่งตี้แลกเปลี่ยนวัตถุ หรืออุปกรณ์ตี้จะมากึ๊ดมาสร้าง มันจะโตยกั๋นมา นั่นคือตั๋วบุญ นั่นคือตั๋วกตัญญูกตเวทิตา ต้องมองลึกๆ มองลึกๆ เฮาบ่ใจ้ไปยึดเอาดิน เอาอิฐ เอาหิน เอาทราย เอาไม้ เอาหยังหรอก เพราะเฮาถือว่าสิ่งเหล่านั้นทำหื้อเฮามีวันนี้ ญาติโยมต้านผู้ฟัง อย่าได้เป๋นมิจฉาทิฏฐิ มีความหันผิด เป๋นสัมมาทิฏฐิ คือปัญญาอันหันชอบ ทุกสิ่งเนี่ยต้องหันฮู้ว่ามันมีความสำคัญอย่างใด เหตุปัจจโย มีต้นเหตุมาอย่างใดจึงเป๋นปัจจัยเป๋นอย่างนี้ แต่เปิ้นก็สอนบ่หื้อหลงงมงายในสิ่งบางสิ่งบางอย่าง ธรรมะของพุทธเจ้า ท่านตังหลาย ตี้ท่านตรัสไว้ สมมุติว่า วิริยะคือความเพียรเนี่ย ถ้าหากว่าคนเฮานี่บ่มีพุทธเจ้า เฮาก็บ่ฮู้ว่าความเพียรเป๋นจาใด อาจจะฮู้เพียรผิดเพียรถูก เฮาก็บ่ฮู้ ฉะนั้นพระพุทธองค์ก็จี้จ้องไว้ นำไว้ เฮาได้ฮู้ได้หัน ขอหื้อเป๋นบุคคลตี้มีปัญญา ความรอบรู้ เรื่องของธรรมะเป๋นเรื่องตี้ละเอียดมาก เป๋นเรื่องตี้ลึกมาก ตุ๊เจ้าบอกว่าธรรมะตี้จะมีในพระสูตร พระไตรปิฎก แต่รอบกายเราก็เป๋นธรรมะ กายเราก็เป๋นธรรมะ ในกายก็เป๋นธรรมะ ทุกสิ่งทุกอย่างผ่านต๋า หู จมูก ลิ้น ก๋าย เป๋นธรรมะทั้งนั้น ฉะนั้นปัญญาอันเห็นชอบ อันว่าทุกสิ่งทุกอย่างนั้น มันเป๋นจริง อย่างเห็นอริยสัจสี่ หันตุ๊กข์ หันสมุทัย หันนิโรธ หันว่าตุ๊กข์เกิดจากหยัง สุขเกิดจากหยัง ทำจาใดหื้อเป๋นสุข ทำจาใดหื้อป๊นตุ๊กข์ มันต้องมาจากเหตุจากปัจจัยตั๋วนั้น แล้วต้องดับตั๋วนั้นหื้อได้ สร้างตั๋วนั้นหื้อได้ สร้างสิ่งตี้มันเป๋นสุขได้ ดับสิ่งตี้มันเป๋นตุ๊กข์ได้ อ๋อ ตัณหามันเป๋นเหตุเป๋นตุ๊กข์ กามตัณหา ภวตัณหา วิภวตัณหา มันต้องดับหื้อได้ ก๋ำจัดมันหื้อได้ อ๋อ สิ่งนี้จะทำเป๋นสุข ศีล สมาธิ ปัญญา ทำหื้อเกิดสุขได้ ความขยันขันแข็ง ความมุมานะ บากบั่นพากเพียรตางดี เป๋นความสุขได้ ความกตัญญูกตเวทิตา รู้จักคุณ ทดแทนพระคุณต่อผู้มีพระคุณ เป๋นสุขได้ ญาติโยม ทุกอย่างมาจากเหตุเป๋นปัจจัยทั้งนั้น นี่ฝากกับญาติกับโยมนะ แต่สัมมาทิฏฐิยังไม่จบ พรุ่งนี้ฟังต่อนะญาติโยมนะ เอาละ ปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร